진홍빛으로 붉게 물드는 전국 최대의 철축군낙지 2013 합천 황매산 철축제 붉은꽃의 조화가 끝없이 펼쳐지는 2013 황매산 철축제가 5월 14일부터 5월 24일까지 황매산 국립공원에서 열립니다 하늘과 맞닿을 듯 드넓은 진분홍빛 산상파원 황매산에서 열리는 철축제례와 음악과 관중이 하나 되는 산상음악회 합천군 청정 땅에서 자란 지역특산물 특판행사 등 다양한 볼거리와 철축체험현장이 마련되는 황매산 철축제 초목과 붉은꽃의 조화가 끝없이 펼쳐진 산상파원의 모습을 황매산 철축제에서 느껴보시기 바랍니다